بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން ކޮންމެ ދުވަހަކުވެސް މި ގެނެސްދޭ ޤަދީމީ ވާހަކަ މި ސިލްސިލާގަ އަޅުގަނޑުމެން އެންމެ ފަހުން ދުވަހު ވާހަކަ ދައްކާލާފަ ވާނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ޚަބަރު ކުރައްވާފަވާ، އިމާމް މުސްލިމް ރިވާ ކުރައްވާފަވާ ރިވާޔަތުގަ، ރަސްގެފާނާ އަދި އޭނަގެ ސިޙުރުވެރިޔާޔާ ރާހިބު މީހާޔާ ޣުލާމް ނުވަތަ ތުއްތު ކުއްޖާގެ ވާހަކާގެ މައްޗަށް. އަޅުގަނޑުމެންނަށް އާދެވިފަ މިހާރު މިވަނީ، ރަސްގެފާނަށް ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެގެންވާކަން އެނގިގެން، ރާހިބު މީހާޔަށް ބިރުދައްކާ ކުފުރަށް ގޮވުމަށްފަހު ނުވަތަ ކުފުރުވާން އެންގުމަށްފަހުގަ، އެކަން ވެސް ރާހިބު މީހާ ޤަބޫލު ނުކުރުމުން، އެ ރާހިބު މީހާގެ ބޮލުގެ މެދުގަ ބޮޑުކީސް އަޅާ ދެފަޅިއަށް ފަޅާލި ހިސާބަށް، އަދި ހަމަ އެހެންމެ ރަސްގެފާނުގެ ޖަލީސުންގެ ތެރޭގަ ނުވަތަ އަރިސް މީހުންގެ ތެރޭގަ ހިމެނޭ މީހަކުވެސް އޭނަގެ ލޮލުގެ ފެނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާފާވޭ، އޭނަ އީމާންވެފާވާ މީހެއް ގޮތުގަ ވަނިކޮށް، ޣުލާމް ނުވަތަ ކުޑަކުއްޖާ ދުޢާކޮށް ދިނުމުގެ ސަބަބުން. އެހެންވީމަ އޭނައަށްވެސް ﷲ އަށް ކުފުރުވުމަށް އަންގާ އަދި އެކަމަށް އިޖާބަ ނުދިނުމުން އެ މީހާވެސް ދެފަޅިއަށް ބޮޑުކީސް އަޅާ ފަޅާލައިފަ ވާ ވާހަކަ. ޙަޤީޤަތުގަ ދީނުގަ މިފަދަ ހިސާބަކަށް ހިނގައްޖެ ކަމަށްވާނަމަ، މާނައަކީ އޭނަގެ ދީނާގެން އެހެން އެއްވެސް ގޮތެއް ނެތް. ފުރާނަ ދިޔުން ފަދަ ބޮޑު އަދަބެއް ނުވަތަ ބޮޑު އަނިޔާތަކާ ކުރިމަތިލާންޖެހޭ ޙާލަތުގަ ފަރުދީ ގޮތުން އެމީހަކަށް ކެތް ނުކުރެވޭ ޙާލަތަކަށް ހިނގައްޖެ ކަމަށްވާނަމަ، ދީން ހުއްދަ ކުރޭ އެމީހުންގެ ކުރިމަތީގަ ކުފުރުގެ ބަސް ބުނަން. އެހެން ނަމަވެސް، އޭނަގެ ހިތުގަ އީމާންކަން ފުރިހަމަކޮށް، ހިތްހަމަޖެހިގެން، އީމާންކަމުގެ މައްޗަށް ރުހިގެން ހުންނަ މީހެއް ގޮތުގަ ހުންނަ ޙާލަތުގަ. އެހެންނަމަވެސް އެއީ ފަރުދީ ޙާލަތެއްގަ. އެކަމަކު، އިޖްތިމާޢީ ގޮތުން ނުވަތަ އުއްމަތުގެ ޙައްޤުގަ ނުވަތަ ޖަމާޢަތެއްގެ ޙައްޤުގަ އޭނާ އެ ކުފުރުގެ ބަސް އިޢުލާނު ކުރުމަކީ އެތައް ބަޔަކު އޭނާގެ އެ ބަސް އަޑުއަހާ ނުވަތަ ޤަބޫލުކޮށްގެން ކުފުރުގެ މައްޗަށް ހިނގާދާނެ ކަމެއް ކަމަށްވާނަމަ، އޭނާޔަށް ކެތްތެރިވުން ނޫން ގޮތެއް ނޯވޭ. އޭގެ އެއް މިސާލު އެއީ އިމާމު އަޙްމަދު ރަޙިމަހުﷲ ކީރިތި ޤުރުއާނަކީ މަޚްލޫޤެއް ކަމުގަ ބުނެވުމަށް އެކަލޭގެފާނަށް މަޖުބޫރު ކުރަމުން ދިޔައިރުގަ، އެފަދައިން އެކަލޭގެފާނު ވިދާޅު ނުވެ، ހުރިހާ ޢަޛާބަކަށް، ހުރިހާ އަނިޔާއަކަށް، ހުރިހާ ވޭނަކަށް ކެތްކުރައްވަމުން ގެންދެވި ގެންދެވުން އެކަލޭގެފާނު ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އެކަލޭގެފާނު އެހެން ވިދާޅުވެއްޖެނަމަ، މީސްތަކުން ދެން ބުނަމުންދާނީ ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު ކަމަކަށް ނޫން، އެހެންނަމަވެސް ޤުރުއާނަކީ އެއީ މަޚްލޫޤެއް ކަމުގަ. ނުވަތަ ޤުރުއާނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅަށް ސީދާ ނިސްބަތް ކުރެވޭ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅެއް ކަމުގަ ދުށުމުގެ ބަދަލުގަ މަޚްލޫޤެއް ކަމުގަ. ކޮންމެއަކަސް އަޅުގަނޑު ދަންނަވާފަ ވާނީ، މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނަމޭ، އެ ޣުލާމް ނުވަތަ ޒުވާން ކުއްޖާޔާ ބެހޭ ގޮތުން. އެއީ ރާހިބު މީހާ ކައިރިން ކަންކަން އުނގެނިފާވާ، އަދި ކުރިން ސިޙުރު އުނގަންނާ ދިނުމަށް ރަސްގެފާނު އައްޔަން ކޮށްފަވާ ކުއްޖާއެއް. އެ ކުއްޖާއާ މެދުގަ ކަންތައް ހިނގާގެން ދިޔަ ގޮތަކީ، ރަސްގެފާނު ބޭނުން އެބަވޭ އޭނަ ކިޔަވައިދީގެން ބޮޑުކޮށްފާވާ، ނުވަތަ އޭނަ ކިޔަވައިދީގެން ޢިލްމު އުނގަންނައިދީފާވާ، ނުވަތަ ސިޙުރު ދަސްކޮށްދީފާވާ މި ޒުވާނާ ރަސްގެފާނަށް އޭނަ ކިބަ މަންފާ. އެހެންނަމަވެސް މިހާރު އެ ޒުވާނާއަކީ ﷲ އަށް އީމާންވެގެންވާ މީހެއް. އަޅުގަނޑު ދަންނަވާފަވާނެ ރަސްގެފާނުގެ ވިސްނުމަކީ ނުވަތަ އޭނަގެ ޢަޤީދާއަކީ ނުވަތަ އޭނަގެ ދީނަކީ، އޭނާ އެއީ ރައްބު ކަމުގަ ދުށުން، އޭނާ އެއީ ކަލާނގެ ކަމުގަ ދުށުން މީސްތަކުން އޭނަޔަށް އީމާން ކުރުވައިގެން އުޅެމުންދަނީ. އެހެންވީމަ، އެފަދަ ޙާލަތެއްގަ އޭނަގެ ބަހާ އެއްގޮތަށް ޒުވާނާ ނުވަތަ އެ ތުއްތު ކުއްޖާ ޢަމަލު ނުކުރާނެތީވެ، އޭނަ އެ ކުއްޖާޔަށް އެބަ ބޭނުންވޭ ބިރުދައްކަން. އެހެންވީމަ، ކުރީގަ ރާހިބު މީހާ މެދު ކަންތައް ކުރި ގޮތަށް، ނުވަތަ އޭނަގެ އަރިސް މީހާ މެދު ކަންތައް ކުރި ގޮތަށް ރަސްގެފާނު މި ޒުވާނާ މެދުގަ ކަންތަކެއް ނުކުރޭ. ޒުވާނާ ބިރުދައްކައިގެން ބަދަލު ކޮށްލެވޭތޯ މަސައްކަތް ފެށި. ކޮންމެއަކަސް ޒުވާނާ ގެނައުމަށްފަހުގަ އެ ޒުވާނާއަށްވެސް އަންގައިފި، އެ ޒުވާނާގެ ދީނު، މާނައަކީ ﷲ އަށް އީމާންވުމުން އެއްކިބާވެ ކުފުރުގެ ތެރެއަށް ދާން. އެކަމަކު، އެ ޒުވާނާގެ އީމާންތެރިކަން ހުރީ އެފަދަޔަކުން ނޫން. އެ ޒުވާނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން ކަށަވަރުވެފަ ވާތީވެ، އެގޮތުގެ މަތީގަ ދެމިހުންނަން ނިންމުމާ ގުޅިގެން، ރަސްގެފާނު ނިންމަނީ އޭނަގެ ޖަމާޢަތަކާ އެކުގަ، އޭނަގެ އަޢުވާނުންގެ ތެރެއިން ނުވަތަ އޭނަގެ ސިފައިންގެ ބަޔަކާ އެކުގަ، އެ ރަށުގައިވާ އެންމެ އުސް ފަރުބަދައިގެ މައްޗަށް އެރުމަށް އެ ޒުވާނާ ގޮވައިގެން އަރާ ފަރުބަދައިގެ އެންމެ މަތީ، އެންމެ މައްޗަށް، އެންމެ އުހަށް އެރުމަށްފަހުގަ އެ ކުއްޖާޔަށް ދީން ދޫކޮށްލުމަށް ނުވަތަ ކުފުރުވުމަށް ދަޢުވަތު ދިނުމަށް އެ ކުއްޖާ އެކަން ޤަބޫލު ނުކޮށްފި ކަމަށްވާނަމަ، ދެން ފަރުބަދަ މަތިން ވައްޓާލާ ކުއްޖާ މަރާލުން. އެހެންނަމަވެސް ކަންތައް ހިނގާދާ ގޮތަކީ، ފަރުބަދާގެ އެންމެ މައްޗަށް އެރި ހިނދުގަ އެބައިމީހުން އެ ޒުވާނާޔަށް ކުފުރަށް ނުވަތަ ކުފުރުވާން ދަޢުވަތު ދެމުން ދިޔަ، ނޫންނަމަ ވައްޓާލާ މަރާލާނެ ކަމުގެ ބިރު ދައްކަމުން ދިޔަ. އެ ހިނދުގަ އެ ކުއްޖާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރަމުން ގެންދިޔަ، މިބައިމީހުންގެ ނުބައިކަމުން، ނުލަފާކަމުން ތިމަން ސަލާމަތް ކުރައްވާނދޭ. އެހިނދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފަރުބަދަޔަށް ވަރުގަދަ ޒަލްޒަލާއެއް ނުވަތަ ލޮޅުމެއް މިންވަރު ކުރައްވާ، އެއްކަލަ ބައިމީހުން ފަރުބަދާގެ މަތިން ވެއްޓި ހުރިހާ އެންމެ މަރުވެއްޖެ. ޒުވާނާ ހިނގާލާފަ އެނބުރި ރަސްގެފާނުގެ ކައިރިއަށް އަނެއްކާވެސް އަތުވެއްޖެ. އެހިނދުގަ ރަސްގެފާނު ސުވާލު ކުރި، ކޮބާ ހެއްޔޭ އެ މީހުންތައް؟ ތިމަންނަ ފޮނުވި މީހުން؟ އެ ޒުވާނާ ކަން ހިނގާދިޔަ ގޮތް ކިޔާދިނުމުން އަނެއްކާ އޭނާ އަންގަނީ އެހެން ބަޔަކަށް، އޭނާގެ އަޢުވާނުންގެ ތެރެއިން، ސިފައިންގެ ތެރެއިން އެހެން ބަޔަކަށް އެ ކުއްޖާ ގޮވައިގެން ދާން ކަނޑަށް ދޯންޏަކަށް އަރައިގެން ކަނޑުގެ މެދަށް ދަތުރުކޮށްފަ ދާން. އެ ހިސާބަށް ގޮސް އެ ކުއްޖާޔަށް ކުފުރުވުމަށް ނުވަތަ ﷲ އަށް ކާފިރުވުމަށް އަމުރުކުރުމަށް، އެކަމަށް އިންކާރު ކޮށްފި ކަމަށްވާނަމަ، ކަނޑަށް ވައްޓާލާ ޣަރަޤު ކޮށްލުމަށް. ކޮންމެއަކަސް އެބައިމީހުން އެގޮތަށް ދަތުރުކޮށްފަ ގޮސް ކަނޑުގެ މެދަށް ގޮސް ޒުވާނާޔަށް އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުފުރުވާން އެންގި. އެހެންނަމަވެސް އެ ޒުވާނާ އެކަމަށް އިންކާރު ކުރި، އަދި އެ ޒުވާނާ ދުޢާ ކުރަމުން ދިޔަ އެމީހުންގެ ނުބައިކަމުން ސަލާމަތްކޮށްދެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހިނދުގަ އެމީހުން އެ ދަތުރުކުރަމުން ދިޔަ ނުވަތަ އެ ކަނޑުގެ މެދަށް ދަތުރުކުރި ސަވާރީ ނުވަތަ ދޯނި ބަންޑުން ޖަހާލާ އެ ހުރިހާ އެންމެން ޣަރަޤުވެއްޖެ. ޒުވާނާ ރަސްގެފާނުގެ ކައިރިއަށް ހިނގާލާފަ އަތުވެއްޖެ. އޭނަޔަށް ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަން ލިބިގެން ހިނގައްޖެ. ރަސްގެފާނު ސުވާލު ކުރި، ކޮބައިތޯ އެމީހުން؟ އެމީހުންނަށް ވީ ކީއްތޯ؟ ޒުވާނާ ކަން ހިނގާދިޔަ ގޮތް ކިޔާދިނުމަށްފަހުގަ ރަސްގެފާނަށް ޒުވާނާ މި ބުނަނީ ނުވަތަ ރަސްގެފާނަށް މި ޚަބަރު ދެނީ ތިމަންނަ ޤަތުލު ކުރެވޭނެ ގޮތެއް ނޯންނާނެ ރަސްގެފާނަކަށް. ތިމަން ބުނާ ގޮތެއް ހަދައިފިއްޔާ އެކަން ކުރެވިދާނެ. އެހިނދުގަ ރަސްގެފާނު ސުވާލު ކުރަނީ ކޮން ގޮތަކަށްތޯ އެ ކަންތައް ކުރަންވީ؟ އެހިނދުގަ ޒުވާނާ ވަރަށް ސާބިތުކަމާއެކު، ޒުވާނާގެ ވަރަށް ބޮޑު މަޤްޞަދެއް އޮތުމާ އެކުގަ، މީސްތަކުންނަށް މިކަން ހިނގާދާ ގޮތް ބަޔާންކޮށް ދައްކާދިނުމަށްޓަކާ ވަރަށް މުހިއްމު ބޭނުމެއްގަ އެ ޒުވާނާ ރަސްގެފާނަށް މި އަންގަނީ، ތިމަންނަ މަރާލެވޭނެ ނުވަތަ ޤަތުލު ކުރެވޭނެ ގޮތަކީ، ތިމަން ގެންގޮސް ކަދުރުރުކުގެ ރުއްގަނޑަކަށް ޞަލީބަށް އެރުވުމަށްފަހު، ތިމަންނަގެ އުނަގަނޑުގަ މިހިރަ ތީރުތަކުން ތީރެއް ނަގާ، ތިމަންނަގެ ގަޔަށް ޖެހުމެއް. އެ ޖަހާ އިރުގަ ރަސްގެފާނު ކިޔަން ޖެހޭނެ، بسم الله رب الغلام، ﷲ ގެ އިސްމުފުޅުން މި ތީރު ދޫކޮށްލުމޭ، އެއީ ޣުލާމް ނުވަތަ އެ ޒުވާނާގެ ވެރި ރައްބެ. އެފަދައިން ކިޔާފަ ދޫކޮށްލާށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ނިކަން ވިސްނަވާ، އެ ޒުވާނާއަށް އޮތް ފަރުބަދާގެ ހާދިސާގަ ވެސް ފިލައިގެން ދާން. އެ ޒުވާނާއަށް އޮތް ކަނޑުގެ ހާދިސާގަ ވެސް ފިލައިގެން ދާން. އެހެންނަމަވެސް، އަނެއްކާވެސް ރަސްގެފާނު ކުރިމައްޗަށް އެ ޒުވާނާ އެ އަންނަނީ ޙުއްޖަތް ޤާއިމް ކުރުމަށްޓަކާ. ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމާ، އެ ޒުވާނާގެ އީމާންކަން ހާމަކުރެވުމަށްޓަކާ. އަދި ޒުވާނާގެ އެންމެ ބޮޑު މަޤްޞަދަކީ ޢާއްމުންނަށް މެސެޖެއް ދިނުން. މިހާރު އެންމެންގެ ތެރޭގަ ފެތުރިފާ މިއޮތީ އެ ޒުވާނާ ފަރުބަދަމަތިން ވައްޓާލަން ދިޔަ މީހުންނަށް ވީ ގޮތާ އަދި ކަނޑަށް ޣަރަޤުކޮށްލަން ދިޔަ މީހުންނާ މެދު ކަންތައް ދިމާވި. ކޮންމެއަކަސް ރަސްގެފާނު ޒުވާނާގެ އެ ބަސް އެއީ ކިހާވަރެއްގެ ބަހެއްތޯ ބެލުމަށްޓަކާ އޭނާ އެތައް ގޮތަކުން ކުރި މަސައްކަތް ނާކާމިޔާބުވެފާ ވާތީވެ، އެއްތަނަކަށް މީސްތަކުން އެއްކުރުމަށް އެ ޒުވާނާ ބުނެފަ އޮތީމާ، ހުރިހާ މީސްތަކުންނަށް އަންގައިގެން ހުރިހާ އެންމެން އެއްތާކަށް އެއްކޮށްފި. ކުރިން ދެންނެވުނު ފަދައިން އޭނާއަކީ އެ ހުރިހާ އެންމެންނަށް އޭނާ އެއީ ރައްބުކަމުގަ ބުނެ ފިރުޢައުނު ފަދައިން ދަޢުވާ ކުރަމުން ދިޔަ މީހެއް. ކޮންމެއަކަސް ކަންތައް ދިމާވާ ގޮތަކީ، އެ ހުރިހާ އެންމެން އެއްކުރުމަށްފަހުގަ ޒުވާނާ، އެ ޒުވާނާ ބަޔާންކޮށްފައިވާ ގޮތަށް ކަދުރުކުގެ ރުއްގަނޑަކަށް ޞަލީބަށް އެރުމަށްފަހުގަ، އެ ޒުވާނާގެ އުނަގަނޑުގައިވާ ތީރުތަކުން ތީރެއް، ދުނިތަކު ތެރެއިން ދުންޏެއް ނެގުމަށްފަހުގަ، ރަސްގެފާނު އެ ކިޔަނީ އެ ޒުވާނާ ކިޔުމަށް ބުނެދިން ޢިބާރާތް، بسم الله رب الغلام، އަޑުގެ ނެތްތަނަށް މީސްތަކުންނަށް އަޑުއިވޭ ގޮތަށް، بسم الله رب الغلام، އެފަދައިން ކިޔާ ދުނި ދޫކޮށްލުމާ އެކުގަ އައިސް އެ ޒުވާނާގެ ކަންފަތްމަތީ ލޮލާ ދޭތެރެއަށް ތީރު ހެރިގެން ހިނގައްޖެ ނުވަތަ ދުނި ހެރިގެން ހިނގައްޖެ. އެހިނދުގަ އެ ޒުވާނާ އެތަނުގަ އަތް އަޅާލައިގެން ހުރެ ޤަތުލުވެގެން ނުވަތަ ޝަހީދުވެގެން އެ ދިޔައީ. މީސްތަކުންނަށް އެ މަންޒަރު ފެނިގެން ދިޔައީ ޒުވާނާގެ ބަހުގެ ތެދުކަމާ އަދި ޒުވާނާގެ ރައްބުގެ އިސްމުފުޅު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅު ގަނެގެން އެކަން ކުރީމާ، އެ ކަން ޙާޞިލުވެގެން ދިޔަތަން. އެހެންވީމާ ހުރިހާ އެންމެން އެކީ އެއް އަޑަކުން އެ ބުނަނީ ތިމަންމެން އެ ޣުލާމުގެ ވެރި ރައްބަށް ﷲ އަށް އީމާން ވެއްޖެ. ކޮންމެއަކަސް ކަންތައް މި ދިމާވި ގޮތަކީ، ރަސްގެފާނު ބިރުން އުޅުނު ކަންތައް އޭނާ މި ކުރިމަތިވީ. އެންމެން އީމާން ވެދާނެތީ ނުވަތަ އެންމެންނަށް މި ޒުވާނާ ކަންތައް އެނގި ﷲ އަށް އީމާންވާ ބައެއްކަމުގަ ވެދާނެތީވެ، އެކަން ހުއްޓުވުމަށްޓަކާ މި ހުރިހާ ޤަތުލުތަކެއް އޭނާ ކުރަމުން މިގެންދިޔަ. ރާހިބުވެސް ހަމައެފަދައިން އޭނާގެ އަރިސް މީހާވެސް އަދި ޣުލާމުވެސް މި ޝަހީދު ކޮށްލި. އެހެންނަމަވެސް ކަން މި ދިޔައީ އޭނާ ފޮރުވަން އުޅުނު ގޮތާ ޚިލާފަށް. އެންމެހާ މީސްތަކުންނަށް އެ މަންޒަރު ފެނި އެންމެން އީމާންވެގެން ހިނގައްޖެ. އެހެންވީމާ ރަސްގެފާނުގެ އަރިހުގަ ތިބޭ އޭނަޔަށް މަގުދައްކާ ނުވަތަ އޭނަޔަށް ވަސްވާސްދޭ މީހުންތައް ބުނަމުން ދިޔަ، ރަސްގެފާނު ބޭނުންވި ގޮތާ ޚިލާފަށޭ މިކަން ހިނގައިގެން މިދިޔަ. ރަސްގެފާނު އެކަމެއްދެކެ ބިރުން އުޅުނު ކަންތައް މިއޮތީ އައިސް ޖެހިފައި. ދެން ރަސްގެފާނު އެހެންވެގެން އަމުރު ކުރަނީ، ރަށުގެ ބޭރުން އެކި ހިސާބުތަކުގަ އެތައް ބައިވަރު ވަޅުގަނޑުތަކެއް ކޮނުމަށް. އެއީ އަލް އުޚްދޫދަކީ. ވަޅުގަނޑުތަކެއް ކޮނެ، އެ ވަޅުގަނޑުތަކުގަ އަލިފާން އެންދުމަށްފަހު، އެ ވަޅުގަނޑުތަކަށް އީމާންކަން ދޫކޮށް ނުލާ މީހުން، މާނައަކީ ﷲ އަށް ކާފިރު ނުވާ މީހުން އަޅާ އަންދާލުމަށް އެ ވަޅުގަނޑުތަކުގަ. ކޮންމެއަކަސް އެގޮތަށް ވަޅުގަނޑުތައް ޖެހި މީސްތަކުން ވަޅުގަނޑުތަކަށް އަޅާލެވުމުން އެބަދޭ. އެހިނދުގަ ގެނެވުނު ނުވަތަ މީސްތަކުންގެ ތެރެއިން އައި އަންހެނަކު އޭނަ ގާތުން ބުއްދޭ އުމުރުގެ ދާދި ތުއްތު ކުޑަކުޑަ ކުޑަކުއްޖަކު ގޮވައިގެން އުރާލައިގެން އެ މަންމަ އައިސް ހުރި. ކޮންމެއަކަސް އެ މަންމަ ކުރިމަތީގަވެސް މިއޮތީ އަލިފާނަށް އެއްލާލެވުން އަދި އަލިފާނުގަ އަނދައިގެން ދިޔުން އެ ދަރިފުޅާވެސް އެކީގަ. އެންމެހާ މީސްތަކުންނަށް އޮތީ އީމާންކަން ދޫކޮށް ނުލާ ކަމަށްވާނަމަ، މި އަދަބު އެ ވަގުތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހު ޙަޟްރަތުން ފާޅު ކުރައްވާ އާޔަތެއް ގޮތުގަ، ހެއްކެއް ގޮތުގަ އެ ތުއްތު ކުއްޖާ ވާހަކަ ދައްކަން ފެށި. ވާހަކަ ދައްކާ ޢުމުރަށް ނާންނަ އެ ކުއްޖާ އޭނަގެ މަންމަޔަށް ގޮވާލާފަ ބުނަނީ، يا أماه اصبري، އޭ މަންމާއޭ ކެތްތެރިވާށޭ. فإنك على الحق، މަންމަ ތި ހުންނެވީ ޙައްޤުގެ މަތީގަ. ކޮންމެއަކަސް ކުއްޖާގެ އެ ބަސް ވެގެން ދިޔައީ މައިމީހާއަށް ލިބުނު ސާބިތުކަމެއް ކަމުގަ، އަދި އެ މީސްތަކުން އެތިބީ ޙައްޤުގެ މަތީގަކަން އިތުރަށް ކަށަވަރުވެގެން ދިޔައީ. ކޮންމެއަކަސް ދެން އެ ހުރިހާ އެންމެން އަލިފާނުގެ ތެރެއިން އީމާންކަން ދޫކޮށް ނުލުމުގެ ސަބަބުން އެއްލާލެވި، އެބައިމީހުން އަންދާލެވިގެން ދިޔަ. އެހެންވީމާ، އަޅުގަނޑު ވާހަކަ ފެށިއިރުގަ ކުރީދު ދެންނެވި ފަދައިން، އަޞްޙާބުލް އުޚްދޫދުގެ ގޮތުގަ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ قتل أصحاب الأخدود، މި ޙާދިސާގަ މި ވަޅުގަނޑުތައް ކޮނެ އަދި މުސްލިމުންނަށް އަނިޔާ ދެއްކި މީހުންގެ ވާހަކަ ކަމަށް ބައެއް ރިވާޔަތްތަކުގަ އައިސްފައި. ކޮންމެއަކަސް އިމާމް މުސްލިމުގެ މި ރިވާޔަތް އިބްނު ކަޘީރު ރަޙިމަހުﷲ މި އާޔަތުގެ ތަފްސީރުގަ ޛިކުރު ކުރައްވާފަވޭ. އަދި މިނޫން ވެސް ބައެއް ވާހަކަތައް އައިސްފަވޭ. އެއީ އަޞްޙާބުލް އުޚްދޫދު ގޮތުގަ އައިސްފަވާ މީހުންނަކީ އެއީ ކަމަށް. ކޮންމެއަކަސް ޚިލާފްތަކެއް ހުރިކަމުގަ ވެސް މި ވާހަކަޔަކީ ވެސް މި ހަމަ މި މާނާގަ ނުވަތަ މިފަދަ ގޮތަކަށް މެދުވެރިވެގެން ގޮސްފަވާ ޙާދިސާއެއް. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް އެނގޭ ކަމަކީ މީގެ ކުރީގަ ވެސް މީސްތަކުން ދީނަށްޓަކާ ޤުރުބާންތަކެއް ވެފަވާކަން، ޙައްޤުގެ މައިދާނުގަ ސާބިތުވާ މީހުންނަށް އަބަދުވެސް އަނިޔާޔާ، ފިތުނަތަކާ، އިމްތިޙާނުތައް ކުރިމަތިވަމުންދާކަން. އެހެންނަމަވެސް، ޙަޤީޤީ އީމާންކަމުގެ ފޮނި މީރުކަން ލިބިފައިވާ މީހާ، އޭނަގެ ކުރިމަތީގަ އޮތީ ކޮންމެ ފަދަ ބިރުވެތި ކަމެއް ދުނިޔަވީ ގޮތުން ކުރިމަތިވާން ކަމުގަ ވިޔަސް، އަނދަ އަނދާ އޮތް އަލިފާނުގެ ތެރެއަށް ވައްޓާލެވުން ކަމުގަ ވިޔަސް، އެބައިމީހުން ދީން ދޫކޮށް ނުލާކަން، އެގޮތުގެ މަތީގަ ސާބިތުވެ ތިބޭކަން. އެހެންވީމަ، އަޅުގަނޑުމެން ހިތްވަރު ލިބިގަންނަންވީ މިފަދަ ކަންކަމުން. ކުރިން އަޅުގަނޑު ދަންނަވާލި ފަދައިން މި ކުރުކުރު ދުނިޔަވީ ޙަޔާތަކީ މީ އަޅުގަނޑުމެންނަށް ތާ އަބަދުމެ ތިބެވޭނެ ތަނެއް ނޫން. އަދި މިތަނުގެ ފޮނިކަމާ މީރުކަމަކީ ހިނދުކޮޅެއް ކަމެއް. އެއާ ޚިލާފަށް އުޚުރަވީ ޙަޔާތުގެ ކާމިޔާބީ ޔަޤީން ކުރަމުން މި ދުނިޔޭގެ ޙަޔާތް ވޭތިކޮށްލަން ތައްޔާރަށް ތިބުމަކީ އެއީ މާ އުފާވެރި، މާ ފޮނި، މާ މީރު ގޮތެއް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ވާހަކައިން ވެސް ފުރިހަމަ ޢިބްރަތެއް މިންވަރު ކުރެއްވުން، އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންނަށް ސާބިތުކަން އިތުރަށް ލިބިގެން ދާނެ ކަމެއް ކަމުގަ މިންވަރު ކުރެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.